హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో ఊతప్పం ఎలా చేయాలో చూద్దాం. అల్లం, ఉల్లిపాయలు, పచ్చిమిరపకాయలు, జీలకర్ర, కొత్తిమీర, పుదీనాకు, కరివేపాకు, ఒక టమాటాని సన్నగా తరిగి పక్కన పెట్టుకోవాలి. స్టవ్ వెలిగించుకొని అట్ల పానం పెట్టుకొని అట్టుపిండి ఒక గంట వేసుకొని కొంచెం పలచగా చేసుకోవాలి. టమాటా ముక్కల్ని ఇలా పెట్టుకుంటున్నాను. ఊతప్పానికి అట్లు పిండిలాగా పలచగా కాకుండా కొంచెం దెబ్బరొట్టు పిండిలాగా వేసుకోవాలి. కొత్తిమీర, కరివేపాకు, పుదీనాకు వేసి ఆ పైన ఉల్లిపాయలు, పచ్చిమిరపకాయలు, జీలకర్ర వేసుకోవాలి. ఈ ముక్కలన్నీ కనపడకుండా పైన అట్లు పిండి 2 గంటలు పట్టే వరకు కూడా వేసుకొని సరి చేసుకోవాలి. అది చేసుకున్న తర్వాత మనం దానిపైన మూత పెట్టుకోవాలి. 1 నిమిషం తర్వాత నూనె వేసుకుని మళ్ళీ మూత పెట్టుకోవాలి. ఇంకొక నిమిషం తర్వాత తిప్పుకొని మూత పెట్టుకోవాలి. ఇప్పుడు ప్లేట్లోకి తీసుకొని చక్కగా దిల్పసంద్ ముక్కల్లాగా కట్ చేసుకొని మీ పిల్లలకు పెట్టండి, చాలా ఇష్టపడతారు. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.